بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين. އާދެ، ސުވަރުގޭގެ އަހުލުވެރިންގެ ސިފަތަކުގެ ތެރެއިން ތިންވަނަ ސިފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، وَالْكَاظِمِينَ الْغَيْظَ، އަދި ރުޅި މަތަކޮށް ހިފަހައްޓާ މީހުންނެއް. އާދެ، ސުވަރުގޭގެ އަހުލުވެރިންނަކީ ރުޅިވެރިކަން ހިސާބުކޮށް ހަދާ މީހުން. އެބައިމީހުން ރުޅިއަތުވެއްޖެ ނަމަ ފަހެ އެބައިމީހުން ހައްދު ފަހަނަޅާ ނުދާނެ. އަދި ރުޅިވެރިކަމާ ހުރެ ޢަދާވާތްތެރިކަން ހިތުގަ ވަންހަނާކޮށް، އެހެން މީހުންގެ ފަރާތުން ބަދަލު ހިފުމަކަށް ބޭނުމެއް ނުވާނެ.